ގޮތުގަ ފާހަގަކުރެވުނު. ރާއްޖެ ޓީމްގަ މިހާރު މިތިބި ކުޅުންތެރިންނަށް ބަލާއިރުގަ މިހިސާބުން ރަނގަޅަށް ފޮނުވާލެވޭނެ ކުޅުންތެރިން އެބަތިބިބާ؟ އަޅުގަނޑު ބުނާނެ މި އޮއްޕެ ތަންކޮޅެއް ދުރޭ. އެކަމް އުމޭރު ރަނގަޅު ހިސާބެކޭ އަޅުގަނޑު ބުނާނެ މި ޖަހަން. މިފަހަރު ރާއްޖެ ޓީމުން ފަޒީލާ އުމޭރާ ދެ ކުޅުންތެރިން ތައްޔާރުވެ މިތިބީ. ފަޒީލް މާ މަތިން ކުރިއަށް ފޮނުވާލީ. އިއްމަ އެހިސާބުން ފޮނުވާލާއިރުގަ ކިހިނެއްބާ ކުޅުންތެރިޔާގެ ވިސްނުމާ ހަރަކާތްތައް ހުންނަން މިޖެހެނީ؟ ފުރަތަމަ ކަމަކަށް އެހިސާބު ތަންކޮޅެއް ދުރު އޮއްޕޮޔަށް. އުމޭރު އޭތި ރަނގަޅު، އޮއްޕޮޔަކީ ތަންކޮޅެއް ކާރިން ފްރީ ޖަހާ ކުޅުންތެރިން. އެހެންނަމަވެސް އޭތި އޭނދި ގާތްގަނޑަކަށް 25 ނުވަތަ 26 ޔާޑު ދުރުން އޭތި ލިބޭނެ. އެހެން ވާތީ އޭގެ ވަރަށް ބޮޑު ފޯސް އެބަ ލިބެން ޖެހޭ. އަޅުގަނޑު ބުނާނީ ފޯހާ އެއްކޮށް އެ ފްރީ ބޮޑަށް ރަނގަޅަށް އެ ހިސާބުން ޖަހަނީ އޮއްޕޮއަށްވުރެ އުމޭރު އަޅުގަނޑު ބުނާނީ. އެހެން އުމޭރު އެ ފްރީ ކިކް ނެގުމުން އެ ހިސާބުން ލިބޭތީ ޖެހުން ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ބުނާނީ. އިރާން ކީޕަރު ފަހަތުން ކުރިއަށް ފޮނުވާލި. މެޗްގެ ފުރަތަމަ ހާފްގެ ފަހު 5 މިނެޓް މިހާރު ކުރިއަށް މިދަނީ. މިވަގުތުކޮޅުގެ ތެރޭގަ ގިނަ ވަގުތު ބޯޅަ ހިފަހައްޓައިގެން ކުޅެމުން މިދަނީ ރާއްޖެ ޓީމު. އަޅުގަނޑު ބުނާނެ ހަމަ މި ޕަރފޯމަންސް މިއަށްވުރެސް ހަމަ ދިވެހިރާއްޖެ ކޮޅަށް ހަމަ ބުރަވާނެ، ކުރީގެ ބޯޅަ ހިފެއްޓޭ ވަރަކުން. ކުރީގެ ބޯޅަ ހިފެއްޓޭ ވަރަކަށް އަޅުގަނޑުމެންގެ ސަޕޯޓަރުންގެ އަޑު ގަދަވެ އަދި އީރާނު ކުޅުންތެރިން ބޮޑަށް ޕްރެޝަރަށް ހަމަ ޔަގީނުވެސް އިނގޭ ދާނެކަން. އެހެން ވަރަށް މުހިއްމޭ އަޅުގަނޑުމެން އެމީހުންގެ ހާފް ތެރޭގަ ބޯޅަ ހިފެއްޓުން ވަރަށް މުހިއްމު ކަމެއް. އީރާން ޓީމުން ހައިދަރީ. ފަހަތުން ހާދީ އަގީލީ. ފަރު ކަރީމީ ކުރިއަށް ފޮނުވާލި ބޯޅައަށް މުހައްމަދު ރިޒާ ކުރިއަށް އެރި. އަޙްމަދު ސައީދު އައްމަޓީ ގައިގަ ޖެހިފަ ކޯނަރަކަށް ބޯޅަ ބޭރުވި. އައްމަޓީއަށް ދެންމެ އެ ބޯޅަ ބޭރުކޮށްލެވޭނެ. އެއީ ރިސްކު ނަގަން ޖެހޭ ކަހަލަ ދަނޑިވަޅެއް ނޫނޭ އަޅުގަނޑު ދަންނަވާނީ. އަދި މެޗް ކޮންމެސް ވަރަކަށް މިއޮތީ މިވަގުތަށް މެދުކަނޑާލާފަ. އެއީ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ ސަޕޯޓަރުންގެ ފަރާތުން އެއްލި އެއްޗެއް ލައިންސްމަން ގައިގަ ޖެހުނީ ނުވަތަ ލައިންސްމަންއާ ދިމާލަށް އައީ. އެހެންވެ ރެފްރީ މިވަގުތަށް މެޗު މެދުކަނޑާލާފަ ވަނީ. ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ދިވެހި ސަޕޯޓަރުން މީގެ ކުރިން ވަނީ ވަރަށް ރަނގަޅަށް އަމަލުކޮށްފަ. މި މެޗުގަ އެ ނަމޫނާ ދެއްކުމަކީ ކުޅުންތެރިން ވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް، އެފްއޭއެމް ވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަޅުގަނޑު ބުނާނީ ވަރަށް ވަރަށް ދެރަކަން ވާ ކަމެކޭ މީ. އަޅުގަނޑު ޓީމު އެހާ ރަނގަޅަށް ޕަރފޯމަންސް ވަރުގަދަ ޓީމުތަކާ ކުޅޭއިރު އަދި ވަރަށް ރަނގަޅަށް މޯޓިވޭޓް ވެފަ ކުޅުންތެރިންގެ މަސައްކަތުރޭޓް އުޅެނީ އެހާ ހައިގަ. އަދި މިހާރު ފުރަތަމަ ހާފު ސުމަސުމަކުން ނިންމާ ނިމެން ގާތްގަނޑަކަށް 2-3 މިނެޓު މިއުޅެނީ. އެހެން މިކަހަލަ ދަނޑިވަޅެއްގަ ކުޅުނެ ސަޕޯޓަރުން ފަރާތުން އެކަހަލަ ކަމެއް މެދުވެރި ވެއްޖެ ކަމަށް ވަންޏާ ވަރަށް ދެރަ ހިތާމަވެރި ކަންތަކާ ދިމާވެދާނެ އަޅުގަނޑު ބުނާނެ. ހަމަ މީގެ ތެރޭގަ ހަމަ އަޅުގަނޑު ބުނާނެ މީގަ ހަމަ ސަޕޯޓަރުން ހަމަ ތި ދޭހެން ހަމަ ހިތްވަރުދީ ގައުމީ ޓީމުގެ ހަމަ ކުޅުންތެރިން ހަމަ މަސައްކަތު ރޭޓް ހަމަ އެންމެ ހަމަ ނަގާ ހަމަ މެކުހަށް ޖެހޭނެ ސަޕޯޓަރުންނަށް އަޅުގަނޑު ބުނާނެ. މި މެޗު ހަމަ ސަޕޯޓަރުންނަށް މި މެޗު ހަމަ ވިން ކުރެވޭނެ. އަދި އަޅުގަނޑުމެން ޓީމު ފުޓްބޯޅަ ޓީމު ދަނޑުން ހަމަ ބަލިނުވެ ފޭބުމުގެ ހަމަ ފޭބުމަށް ސަޕޯޓަރުންނަށް ހަމަ ވަރަށް ރަނގަޅު އެހީއެއް ވެވޭނެ އަޅުގަނޑު ބުނާނެ. ރާއްޖޭގެ ބައެއް ކުޅުންތެރިން ވެސް ލައިންސްމަނާ ވާހަކަ ދައްކަވާލާފަ. އެހެންނަމަވެސް މެޗް ކޮމިޝަނަރަށް ބަދަލު ރެފްރީ މިހާރު މިކަން ރިޕޯޓްކޮށްފި ރެފްރީގެ އެންގުމަށް. އީރާންގެ ކޯނަރ މުހައްމަދު ރިޒާ ނަގާދިނީ. ތަންކޮޅެއް ތިރިތިރިން އައި ބޯޅަ މިފަހަރު ވެސް އަސަދު އަލީ ދިފާއު ކުރި. އޭރިއާގެ ބޭރުން ކުރިއަށް ފޮނުވާލި ބޯޅަ މިފަހަރު އުމޭރަށް ރަނގަޅަށް ކްލިއާ ނުކުރެވި ދިޔައީ. ރާއްޖޭގެ ފަހަތުން މިރޭ ލީޑް ކުރަމުން މިދަނީ ތަޖުރިބާކާރު ޑިފެންޑަރ މުހައްމަދު ޖަމީލް. އީރާނު މެހެދީ ފޮލޯޑީ. އަސަދު އަލީ. އޭނާ އަތުން ފަހަރު ބޯޅަ ގެއްލުނީ. ކަރީމީ މަސައްކަތް ކުރީ އެހެން ކުޅުންތެރިޔަކަށް ދޭން. އެހެންނަމަވެސް އޭނާގެ ޕާސް މިސްވެގެން ދިޔައީ. އިންމަ އަޅުގަނޑު ހިތަށް އަރާ އަލީ ކަރީމީ ރާއްޖެ ޓީމު އަޝްފާގް މިފަހަރު އަސަދު އަލީ މި ހުސްވަނީ. އަޝްފާގް މަސައްކަތް ކުރީ ދެންމެ ބީޓް ކޮށްފައި އަނެއްކާވެސް އެތެރެއަށް ވަދެވޭތޯ އިބްރާހިމް ފަޒީލަށް. މިފަހަރު އަޝްފާގް ވެއްޓުނީ. ދެންމެ އަސަދު އަލީ ފުދޭވަރަކަށް ހުސްކޮށް އޮއްވާ އަޝްފާގް ބޮޑަށް އެތެރެއަށް ވަންނަ މަސައްކަތް ކުރީ. އުމޭރު. އުމޭރު ވައްޓާލީ މިފަހަރު އަލީ ކަރީމީ. އޭނަގެ ފައުލްތައް ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ. މިސް ޕާސްތައް ވަރަށް ގިނަ. ބެޔާން މިއުނިކަށް 33 މެޗް ކުޅެ ތިން ގޯލް ޖަހައިދީ ޔޫރަޕިއަން ޗެމްޕިއަންސް ލީގްގަ ކުޅުނު، ވޯލްޑް ކަޕް ކުޅުނު، އޭޝިއަން ކަޕް ކުޅުނު، އެވަރުގެ ޑިފެންޑަރަކު މިދަނޑުގަ މިތާ ހުރެގެން އުމޭރާ ބަކާޔާ ދެމީހުން ކައިރީގަ އެހާ ބޮޑަށް މިސްޓޭކް ހޯދާނީ ކީއްވެބާ އިންމަ؟ މި މެޗުގަ ވަކި ކުޅުންތެރިއެއް ނޫން އިނގޭތޯ، މުޅި ޓީމު އެއްކޮށް އޮތީ ޕްރެޝަރަށް ގޮއްސަ. އެހެން އަޅުގަނޑު ބުނާނީ މި ހަމަ މި ފެންނަނީ އަޅުގަނޑު ބުނާނީ އަޅުގަނޑުމެން ހޯމް ކުޅޭ އެޑްވާންޓޭޖެއް މިހާރު ފެންނަމުން މިދަނީ. އަޅުގަނޑުގެ ސަޕޯޓަރުންގެ ކުރާ ސަޕޯޓަރު ކުޅުމުގެ އަނެއް ހަޅޭހުގެ އަނެއް އަޑު އަޅުގަނޑުމެން ކުޅުންތެރިންނާ ކަންފަތަށް އަދި އިދިކޮޅު ޓީމު ކުޅުންތެރިން ކަންފަތަށް އެއޮތީ ވަރަށް ރަނގަޅަށް ފޯރާފައި. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ މިހާ 12 ވަނަ ކުޅުންތެރިޔާ، ޓީމުގެ 12 ވަނަ ކުޅުންތެރިޔާ ވަރަށް މޮޅަށް މިއަދު މެޗުގަ އެބަ ކުޅޭ އަޅުގަނޑު ބުނާނީ. އެންމެ ފާހަގަކުރިހެން ސަޕޯޓަރުންނަށް ޝުކުރު އަދާކުރަން އެބަޖެހޭ މި ދަނޑުގަ ދިވެހި ޓީމަށް ދޭ ތަރުހީބަށްޓަކާ. ފުރަތަމަ 45 މިނެޓް ހަމަވެގެން އިތުރު ވަގުތުގެ 2 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. އިރާން ޓީމުގެ ފަހަތުން ހާދީ އަގީލީ. އެންމެ ކުރިން މުހައްމަދު ރިޒާ އެދޭ މަސައްކަތް ބޯޅަ އަޙްމަދު ސައީދު ބޮލުން އަރިމަތިން ބޭރުކޮށްލީ. އިރާން ޓީމުން ކުރިއަށް ދޭ ބޯޅަތައް އެމީހުންގެ އެންމެ އިސް ސްޓްރައިކަރު ކަރީމް އަންސާރީއަށް ނުލިބޭކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. ހައިދަރީ އޭނަ ހުރަސްކޮށްދިން ބޯޅަ މިފަހަރު އޭރިއާ ތެރެއިން އިރާން ކުޅުންތެރިއަކަށް ލިބުނަސް މެ މިފަހަރު ގޯލް ތެރެއަށް ފޮނުވާލީ މުހައްމަދު ރިޒާ. ރާއްޖެ ކުޅުންތެރިން ދެންމެ ބޮނޑިވެގެން ތިބި ދަނޑިވަޅެއްގަ އޭނައަށް ހުސްކޮށް ލިބުނީ. އަޅުގަނޑު ބުނާނީ ވަރަށް، ވަރަށް، ވަރަށް ދެރަ ވަގުތެއްގަ އެމީހުން މި ލަނޑު ޖެހި އަޅުގަނޑު ފުރަތަމަ ހާފް ހަމަ ސުމެއް ސުމަކުން ޑްރޯ ކޮށްލެވުނު ނަމަ ހަމަ ވަރަށް، ވަރަށް ކުޅުންތެރިން ވަރަށް ބޮޑު ހިތްވަރަކާ އެކީގަ ދެވަނަ ހާފަށް ނުކުންނާނެ. ދެން އަޅުގަނޑު ބުނާނީ މީގަ ހަމަ ޑިފެންސިވް ހަމަ ކްލިއަރެންސްގެ މައްސަލައެކޭ އަޅުގަނޑު ބުނާނީ. މިކަހަލަ ދަނޑިވަޅެއްގަ ބަލަން ޖެހޭނެ އެންމެ ފަހު 5 ވަރަކަށް މިނެޓަކީ ވަރަށް ކްރިޓިކަލް ވަގުތުކޮޅެއް. އެހެންވީމަ މިކަހަލަ ސްކޯއެއް އައިސްގެން ވަންޏާ ހަމަ ކޮންމެ ގޮތެއް ހަދާފަވެސް އަދި 11 ކުޅުންތެރިން ފަހަތަށް ފައިބަންވެސް މީ ހަމަ ޓީމަށް ސްކޯއެއް މި ދަނޑިވަޅުގަ ސްކޯއެއް ނުކުރުން ވަރަށް މުހިންމު. އެހެންނަމަވެސް މިކަންތައް އޮތީ އަޅުގަނޑު ނުވެފަ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ މި އަދި އަޅުގަނޑުމެން ހިތްވަރު އެލުވާލެވޭ ވަގުތެއް ނޫނޭ މި ހަމަ. އިރާދަކުރެއްވިއްޖެ އަޅުގަނޑު ބުނާނީ ހަމަ ފަހު ހާފުގަ ނުކުމެ އަދި އެޓޭކިން ވަރުގަދަކޮށްފި ކަމަށް ވަންޏާ އަޅުގަނޑު ހަމަ ސްކޯވެސް އަޅުގަނޑު ކުރެވޭނެ އަޅުގަނޑު ބުނާނީ. އިރާން ކުޅުންތެރިން މި މެޗުން މޮޅުވާން ބޭނުންވެފަ ތިބި ކަން ވަރަށް ބޮޑަށް ދެން މި ފެނިގެން ދިޔަ މުހައްމަދު ރިޒާގެ ސެލެބްރޭޝަނުން. އޭނަ ވަރަށް ބޮޑަށް ސެލެބްރޭޓް ކުރި އެހެން ކުޅުންތެރިންނާ އެކީގަ. މިހާ ގިނަ ވަގުތު ގޯލެއް ނުޖެހި އެމީހުން ކޮންމެސް ވަރަކަށް ފްރަސްޓްރޭޓް ވެފަ ތިބި ދަނޑިވަޅެއްގަ ގޯލެއް ޖެހުނީމަ އެހާ ބޮޑަށް އެމީހުންގެ ސެލެބްރޭޝަން ފެނިގެން އެދިޔައީ. މިހިސާބުން މެޗްގެ ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 1-0ކުން އިރާން ކުރީގަ އޮވެގެން. މި ވޯލްޑް ކަޕް ކޮލިފައިން 2014 ވަނަ އަހަރުގެ ޕްރިލިމިނަރީ ރައުންޑް މި މެޗުގެ ނުވަތަ އިރާނާ ދިވެހިރާއްޖެ ކުޅޭ ދެ މެޗުން މޮޅުވާ ބަޔަކު ގުރޫޕް ފިޔަވައްސަށް ކޮލިފައި ވާނީ. ފުރަތަމަ ހާފް ނިމުނުއިރުގަ ނަތީޖާއަކީ 1-0. އެފްއޭއެމުން ތަކުރާރުކޮށް މިހާރު އެދެމުން އެބަދޭ ސަޕޯޓަރުން ވީހާވެސް ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް ސަޕޯޓް ދިނުމަށް. އިރާންގެ ގޯލް ފެނިގެން ދިޔައީ އެންމެ ފަހު ވަގުތުކޮޅުގެ ތެރޭގަ، އިތުރު ވަގުތުގެ ތެރޭގަ. ރާއްޖޭގެ ޑިފެންޑަރުންނަށް ރަނގަޅަށް ކްލިއާ ނުކުރެވި ދިޔަ ބޯޅައެއް އޭރިއާ ތެރެއިން މުހައްމަދު ރިޒާ ގޯލް ތެރެއަށް ފޮނުވާލި. އަޅުގަނޑުމެން މި މެޗް ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ސްޕޮންސަރުންގެ އެހީތެރިކަމާއެކީގަ. މި މެޗް ސްޕޮންސަރކޮށްފަ ވަނީ ދިރާގު. ޓަޗް ދިރާގު. ދިވެހިންގެ ރަހަތަކާ އެންމެ ގުޅޭ ބާރަށް ވިކެމުންދާ ކޮއްތުމީ ނޫޑްލްސް. ފެލިވަރު ފިޝަރީޒް މޯލްޑިވްސް ލިމިޓެޑް. މިހާރު ބޮޑުވީމަ މާ ސަޅި. ދިރާގް ޖީބީ ޕެކް. 1 ޖީބީގެ މޮބައިލް އިންޓަނެޓް އެންމެ 160 ރުފިޔާ. ފުޓުބޯޅައަކީ ވަރަށް މަޖާ ކުޅިވަރެއް. އަހަރެންގެ ޕްރޮފެޝަންއަކީ ފުޓްބޯޅަ. މިހާރު އަލަށް ތައާރަފްކޮށްގެން އުޅޭ ޕްރިމާ ކޮއްތުމީ އިންސްޓެންޓް ނޫޑްލްސްއަކީ އަހަންނަށް އެންމެ ކަމުދާ ނޫޑްލްސް. ނޫޑްލްސްގެ ރަހަ ރަނގަޅުކޮށްލަން އޭގެ ތެރޭ އިންނަ ދެ ސީޒަނިން ޕެކެޓް އަޅަން ހަނދާން ނައްތާ ނުލައްޗޭ. ޕްރިމާ ކޮއްތުމީ މަޖާކަން. ދިވެހިންގެ ރަހަތަކާ އެންމެ ގުޅޭ ބާރަށް ވިކެމުންދާ ކޮއްތުމީ ނޫޑްލްސް ލިބިވަޑައިގަންނަވާނީ ފެންސީ ފުޑްސް ލޯކަލް މާރކެޓް އިރުމަތިން ހަވީރު ހިނގުމުގަ. އޭ ކަލޯ، ފެލިވަރު މަސްދަޅު ގެނެސްދީބަ. ތީ ކޯއްޗެއް؟ އަދި ތީ ކޯއްޗެއް؟ ހިނގާ މަށާ އެކީ. ކޮއްކޮ، ފެލިވަރު މަސްދަޅެއްގެ ނަމަ އޮންނާނެ އިނގިރޭސި ބަހުންނާ ދިވެހި ބަހުން ފެލިވަރު، އަދި އަހަރުމެންގެ ލޮބުވެތި ދިވެހި ދިދަ ޖަހާފަ. ކުޅެވެމުން މިދަނީ ވޯލްޑް ކަޕް ކޮލިފައިންގ